ตะกี้เปิ้นแห่ต้นผ้าป่ารอบอันวิหาร หรือว่าอันศาลาก๋านประเรียนวัดเหล่ามณฑาทิพย์ศรัทธา ศาลาหลังจัดกว้าง โอ้ ปรากฏว่าแถวเนี่ยศรัทธา แถวขบวนของเปิ้นเนี่ยเป๋นวงกลมจ๋นกั๋นเลยนะ เออ มากั๋นนักกั๋นหลายเนาะ แต่งชุดสวยๆ งามๆ แล้วก็ก๋ำต้นกัลปพฤกษ์ ต้นสตางค์ คนละต้น คนละต้น นักน้อยก็ต่างกั๋นต๋ามกั๋นไปเนาะ แต่ว่าทุกคนตี้มาเปิ้นจะมีต้นผ้าป่าของเปิ้นคนละต้นละต้น มาร่วมกิจกรรมในวันนี้ ก็ต้องขออนุโมทนาเนาะ ศรัทธาญาติโยมปี้น้องตะละอ้าง ตลอดเถิงปี้น้องเหล่ามณฑาทิพย์ตี้ทำกิจกรรมดีๆ เปื้อเป๋นประเพณีหื้อเปื้อนเนาะ ร่วมโลก ร่วมศาสนาตวยกั๋น ได้มีพื้นตี้ ได้มีสถานตี้จัดกิจกรรมสำคัญของเปิ้น โอ้ ลูกหลานละอ่อนเล็กๆ น้อยๆ ส่ำปี้ส่ำป้อมากั๋น เปิ้นจะขอนอนตี้ศาลาก๋านประเรียน แล้วก็ตี้เต็นท์ตี้ก๋างไว้หื้อเปิ้นศรัทธา พ่องก็แสดงไป พ่องก็อิดเหนื่อยกิ๋นข้าวกิ๋นป๋า ลูกเด็กเล็กแดงใค่นอน เปิ้นก็จะนอนตวยกั๋นตี้หั้น ส่วนใหญ่จะเป๋นญาติปี้น้อง เป๋นกลุ่มเป๋นคณะของเปิ้น จะดูแลกั๋นเป๋นอย่างดีเนาะ ศรัทธาญาติโยม ปบปะกั๋นวันนี้เป๋นวันออกวัสสาลาพระเจ้าเนาะ ก็จะปาศรัทธาอี่ป้ออี่แม่ตี้บ่ได้ไปวัดไหว้พระสวดมนต์เสียก่อน ก่อนตี้จะนำสารธรรมเกี่ยวกับเรื่องราวของวันนี้และของวันพรุ่งนี้มาสนทนาอู้จ๋ากั๋นต่อไป ในเวลาตี้มีอยู่ ปี้น้องลำปางก็คงจะปบกั๋น 1 ชั่วโมง 19 เถิง 20 นาฬิกา ส่วนหลังจากนั้นก็เป๋นเวลาของท่านอาจารย์พระมหาบวรวิทย์ รัตนโชโต แต่ส่วนปี้น้องจากตังคลื่นสีขาวของเฮา ลำปางบางส่วนก็ฟังจากของคุณดารุณีได้เหมือนกั๋น ชัดเจนเหมือนกั๋นเนาะ ก็ฟัง ถ้าจะติดต๋ามจากตางปากตางเจริญตังคลื่นสีขาวก็หมุนคลื่นไปตี้ของคุณดารุณีก็ได้เนาะ มีสถานีธรรมะหลายตี้หลายแห่งตี้เฮาสามารถติดต๋ามไปได้ ตางพะเยา ตางเจียงฮาย เมืองแป้ เมืองน่าน ก็จะได้ฟังพร้อมกั๋นกับปี้น้องตางเจียงใหม่ ตางละปูนเนาะ ทั่วทุกพื้นตี้ตี้คลื่นสีขาวส่งสัญญาณไปเถิง ขอบคุณทุกสถานีตี้เกาะเกี่ยวสัญญาณทุกช่วงเวลาเนาะ และก็ขอกราบไหว้สาครูบาอาจารย์ทุกรูปทุกองค์ ตี้ทำวัตรเสร็จเรียบร้อยแล้วก็มาฟังรายการสารธรรมยามค่ำตวยศรัทธาญาติโยมตวย ก็ขอไหว้สาด้วยความเคารพครับ ศรัทธาญาติโยม กราบพระพร้อมกั๋นเนาะ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อะภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อะภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ต ทุติยัมปิธัมมัง สะระณัง คัจฉามิ ทุติยัมปิสังฆัง สะระณัง คัจฉามิ ตติยัมปิพุทธัง สะระณัง คัจฉามิ ตติยัมปิธัมมัง สะระณัง คัจฉามิ ตติยัมปิสังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วรันตัง สิระสา นะมามิ กราบสาม สังฆัง วรันตัง สิระสา นะมามิ ศรัทธาญาติโยม ท่านสาธุชนคนดีตังหลาย ไหว้พระสวดมนต์เรียบร้อยแล้วเนาะ ต่อไปก็จะได้นำสารธรรมมาอู้จ๋าสนทนาแบ่งปั๋น หื้อศรัทธาญาติโยมตี้ติดต๋ามรับฟังรายการอยู่ในขณะนี้ ได้เสพได้สดับรับฟังสิ่งดีๆ อันเป๋นประโยชน์แก่ต๋นตั๋วของท่านเจ้าตังหลาย อี่ป้ออี่แม่ตังหลาย ศรัทธาญาติโยมตังหลาย วันนี้บ้านเฮาจะฮู้จักว่าเป๋นวันออกวาสาอี้นะ วันออกวาสาลาพระเจ้าเนาะ หลายคนก็อาจจะบ่มีกำนี้อยู่ในหัวเลย ก็คือวันมหาปวารณา ศรัทธา ความจริงวันนี้เนี่ย ต๋ามตังพระธรรมวินัยเนาะ ถือว่าเป๋นวันสำคัญของพระสงฆ์ตี้มีกิจตี้จะต้องทำ ก็คือกิจหรือว่าก๋านทำสังฆกรรมเรื่องของก๋านปวารณา กำว่าปวารณาเนาะ แต่เจ๊าอาตมาเข้ารายก๋านตั้งแต่ตี 3 เถิงตี 5 ก็ได้สนทนาอู้จ๋าเกี่ยวกับเรื่องนี้ไปพอ